రాజకీయాల్లో ఉద్రిక్త వాతావరణం నెలకొంది. బీఆర్ఎస్ ఎమ్మెల్యే క్యాంపు కార్యాలయంపై జరిగిన దాడిని నిరసిస్తూ పార్టీ పిలుపునిచ్చిన కరీంనగర్ బంద్ ఉద్రిక్తతలకు దారితీసింది. ఈ నేపథ్యంలో కరీంనగర్కు బయలుదేరిన మాజీ ఎమ్మెల్యే సుంకె రవిశంకర్ను పోలీసులు మార్గమధ్యంలో అడ్డుకొని హౌస్ అరెస్ట్ చేశారు. పోలీసుల చర్యపై తీవ్ర ఆగ్రహం వ్యక్తం చేసిన సుంకె రవిశంకర్ ఇది ప్రజాపాలన కాదని, ప్రజలను అణచివేసే రాజ్యాంగ వ్యతిరేక ప్రభుత్వం అంటూ మండిపడ్డారు. తెలంగాణలో నిజంగా రాజ్యాంగం అమల్లో ఉందా అని ప్రశ్నించారు. తమపై జరిగిన దాడికి నిరసన తెలిపే హక్కు కూడా లేదా అని ఆవేదన వ్యక్తం చేశారు. పోలీసులతో అక్రమ అరెస్టులు చేయించి బంద్ను అడ్డుకోలేరని హెచ్చరించారు.